আমারে বদদ্বীনির জমানাত, ফসাদর জমানাত, ফিতনার জমানাত, আল্লায় আল্লার ঘর জন্নতর টুকরার মাঝে দীর্ঘ সময়, দীর্ঘ সময় থাকিয়া আল্লায় যে আল্লার ঘরো বওয়ার তৌফিক দিছে, ইলা ই মজলিসো আমরা বউত মানুষ আছি যে ই বছরর ভিতরে অত সময় আল্লার ঘরো একাধারে এক লাগাতার ইলা এক বছরর ভিতরে একবার অইলা বওয়া পড়ছে না। হাছা না মিছা কইন চাইন? আল্লায় আল্লা পাইবার লাগি, আল্লা পাক পরওয়ারদিগারে আলমে আপনারে আমারে অত সময় আল্লা পাইবার নিয়তে আল্লার ঘরো যে বওয়াইছে, আর অউ এলাকার অউ হামসায়ার ইমানদার মুসলমান অকলর দিলো আল্লা, আল্লার রসুলর দিনর মহব্বতে একটা নবীজির দিনর মজলিসর আয়োজন করার আল্লায় তৌফিক দিছে। এরলাগি সেই মহান আল্লার দরবারো একবার শুকরিয়া আদায় করি, কউক্কা আলহামদুলিল্লাহ। মুআজ্জাজ হাজিরিন, আমার বাপ ভাই অকল, আমার মা বইন অকল, আমি আইজ সামান্য সময় আপনারার সামনে আলোচনা করমু। ধ্যান দিয়া যুদি বইতাম পারি, আল্লা মুখায় খেয়াল লাগাইয়া বইতাম পারি, বাপ ভাই অকল আর মা বইন অকল, যে সামান্য সময় আল্লায় তৌফিক দিলে আলোচনা করমু। অখনিন যুদি আমরা গাইট বান্ধিয়া লইয়া অন থাকি উঠিতাম পারি, তে ইনশাআল্লাহ আমি ইয়াকিন আর বিশ্বাস রাখিয়া কইয়ার যে আমরার দুনিয়ার জমিনো আওয়া সার্থক অইবো, যাওয়াও সার্থক অইবো। যাইতে কমপক্ষে যাইবার সামান আমরা লগে লইয়া গিয়া কবরো হুতিতাম পারমু। আমরা হকল আইছি না নি আখেরাতর সামান লইয়া যাইবার লাগি, না আর কুচ্ছুর লাগি? মাতবা তুড়া তুড়া। সব আইছি না নি কবরর সামান জুগাড় করবার লাগি? বউত মানুষ গত বৎসর ইলা জলসাত ইনো বওয়াত আছলা। আছলা নি না? না, এর থাকি কমছইন না পুরা আছইন? কমছইন। আইজ তারার গত বৎসরর জলসা অখান জীবনর শেষ মেশ। আইজ আমরা কইতাম পারমু নি, আইজ আমরার কেউরর শেষ না ফিরিয়া আগামীতে আছে, কেউ ই সার্টিফিকেট দিতাম পারমু নি? পারতাম নায়। গতিকে অনো বইয়া বইয়া যুদি ইরাদা করি যে আল্লা, আমি আখেরাতর সামান জুগাড় করবার আন্দাজা, তুড়া তহবিল বানাইবার আন্দাজা কুন্তা আল্লা আমারে অউ মজলিসখানো দেও। ইনশাআল্লাহ, আল্লায় কনে আলার দিলো অলা কথা অকল ফালাইয়া দিবা। আর অখনিন গাইট বান্ধিয়া লইয়া যুদি উঠি যাই ভাই, তে 80 80 মউত অইবো। মউতর সময় নবীজিরে আমরা সামনে পাইমু, কও সুবহানাল্লাহ। এবং ইমানর হালতো আমরা দুনিয়ার জমিনখান ছাড়িমু। কবরো যাওয়ার বাদে নবীজিরে পরিচয় পাইমু। ইটা স্টেশনর মাত মাতিয়ার। ইটা ঘাট আমরার লাগি এখানে সামনে মৌজুদ। বন্দার সামনে মউতর সময় যুদি কুনু উম্মত বেটা আর বেটির ধারো নবীজি তশরিফ আনিলাইন, তে জানিলাইও, এই বন্দার ইমান শয়তানে খেলানেলা করবার কুনু লাইন পায় না। নবীজির ডরে ই জাগাত শয়তান ভাগে। আর উম্মতে বড় খুশি অইয়া সাহস আর হিম্মত পায়, আর কলমা পড়ে, আর হাসি মুখে দুনিয়ার জমিন ছাড়ে। কউক্কা সুবহানাল্লাহ। ঠিক অলা কবরো আপনারা আমার হকলর জানা, কবরো 3 নম্বর একটা সুয়াল করা অয়। কবরো সুয়াল জুয়াব অয় নি না না? ইয়াদ আছে নি? জি? সারায় বুঝ অইয়া নি, কম মানে মাতিত্রা, এতে বুঝা যায় সুয়াল উয়াল মনো অয় কিছু মানষর অইতো নায়। অইবো। ইয়াদ রাখিও, কবরর সিফাত থাকিয়া কেউ নাজাত পাইতাম নায়। কবরর সিফাত সবর লাগি অইবো। কিন্তু সিফার মাঝে জাত আছে আর কি। কই না নি আমরা, কাপড়র মাঝে জাত আছে, মানর মাঝে জাত আছে, কই না নি? জি, লে মানষর মাঝে জাত আছে, অইলে ই জাত ইগুর মাত আর মাতিও না। কইয়া হখান কই, বালা অইলে বালার লাইনে কই। তে অলা সিফার মাঝে আর কি, সিফারও জাত আছে। কেউরর লাগি সিফা অইবো। নবীজিয়ে ফরমাইতরা, মার দুধ খাইতে বাইচ্চায় যেলা আরাম পায়, অলা আরাম পাইবো, আর হেরেদি তার কবরর সিফা অইবো। কউক্কা সুবহানাল্লাহ। আর কেউরর সিফা অইবো, ওধারর হাড্ডি হোধারেদি যাইবো, আর হোধারর হাড্ডি ওধারো আইবো, এতু ভাইসাবর আর বুয়াইর কুন অবস্থা বিতিবো, ইখান নিজে নিজে একটা আন্দাজ করিলাই। এতু আরাম লাগবো নি? তেউ জানি রাখউক্কা, দুই জাত চিফা। এক চিফায় মার দুধ খাইতে যেলা আরাম অলা, আর আরেক চিফায় তো কইলিলাম আমি দুইও চিফার বর্ণনা। এরলাগি দুস্ত অকল আর আমার বুজুর্গ অকল, আমার মা বইন অকল, এনি টাইম মউত আপনার আর আমার কান্দো। ও হুরুতা অগুইন নানি, আনাক কুদাইয়া একজনে আর কি তুলা কই দেও, তুলা বা পুব বাজু বায় না পশ্চিম সাইড লইলিত। কুদাইও না, মারিও না। কারণ ইগুন হুরুতা। তারার নামও কিতা বা কইন না? হুরুতা। ও তা অলা আইয়া আইয়া, ইতাও আইন না তে ওয়াজর সুন্দর নাই। ও আলগা থাকতে গাড়ির থাকি কইছি, ওয়াজ ও ফাইলিছি। কারে দেখিয়া কইন না? আপনারারে দেখিয়া নি? জি না। অউ যে নগুইনতে রিয়াইল দিতরা, দৌড়াইতরা, অউ তারা আপনার সাইনবোর্ড, তারারে দেখিয়া ওয়াজর মহফিল। হ্যাঁ, ওয়াজ আবার বাদে সারা থাকি খুশি হুরুতা অইন না নি পয়লা? জি? মাতরে বা, আইজ তো আর অত বড় চান্দা উন্দা অইতো নায়, কারণ মসজিদ ছাদ ঢালাই অইগেছে। এই লাস্টে একবার কইমু, ইখান তো আর জানা আছে আপনারার, গাইন দিবায়, অত জুরে যাতা উতা মারতাম নায়। অইলে এখন ছাদ ঢালাই ঘরো, আল্লার ঘরো বওয়াত আছে। অউ তো অলা বছরো তুয়া তুয়া দিয়া দিয়া আল্লার ঘর যেলা বানাইছো, ইলা হকলর আমরা বাড়ি ঘরর রইবারও ঘর নাই। অলা আছে নি কও না? গতিকে আপনারা ফার্স্ট প্রাইজ এখনো পাইয়া আটছো। ফার্স্ট প্রাইজ পাইয়াও আটছো, টাইলস টুইলস লাগাইল, লাগাইল না নি? কিন্তু ফার্স্ট প্রাইজর লগে কিছু নুন মুসলা আছে, অইটা থাকে না তে আবার বড় বেজুতে গিয়া আবার ফাঁসিমু, খালি টাইলসেও কাম দিত নায়। এরলাগি অতা তুরা মাতিমু, মাততাম নি? অতাও আমি শুরু করিয়ার আর কি। এর আগে আমি অউ যেন মাতো আছলাম, মউত অখান যুদি আমরা ডরাই, তা অইলে ইখান ডরানির দরকার নি না, না কইন চাইন? ইতা অত সুজা মনো করবা না যেন দম অখান যায়গি। অউ যে দেখলা না নি, ভাইসাব তো উঠিছইন চউখ মুজা, আখতা লড়া নাই, অউ মনো করলায় নি ইতা অলা সুজা। বুলে ভাইসাবর আর রুমে লড়িছে না, না নি? জি না। ইতা অবা হুনুক্কা, মউতর পারচার আলোচনা তুলি যুদি আস্তা রাইত যাইবো, আর ঘুম একজনরও লাগতো নায়। যুদি মউতর কথা নবীজিয়ে মউতর খালি কিলা জান বারইয়া যায়, তুরা আমি 5 মিনিট তুরা আলোচনা করি, আইছে যখন দিলো, আমি আবো আয়াত পড়ছি, হদিস পড়ছি, ইবায় আবো গেছি না, কিন্তু আমরার দিল অখান আল্লাওয়ালা অইতো করি, তুরা মাততাম চাইয়ার। মউত তো অউ জিনিস আর কি, বুঝি লাউক্কা, হজরতে আজরাইল আলাইহিস সালামরে আল্লায় নবীজির জান ওফাত করবার সময়, আইবার সময় আল্লাহ পাকে ঘোষণা দিলা, ও নবী, ও জিব্রাইল, ও আজরাইল, যারায় আমার হবিবর জান আনাত, তুমি যাইও গিয়া পয়লা সালাম দিয়া পারমিশন লইও। যুদি আমার হবিবে পারমিশন দেইন যে জান কবজ করতায়, এর বাদে জানর কুটাত অলা আত দিও যেলা আমার হবিবর একছা পশমেও কুনু, আইয়া নবীজিরে জিকাইলা, সালাম দিয়া, আল্লার হুকুম অইছে আপনারে নিবার লাগি, তবে আপনার অনুমতি সাপেক্ষে নেওয়া যার না। আপনে যুদি চাইন রইতা তে রইতা, আর নায় নিতাম, অউ এখন আপনে কইন কিতা অইতো? নবীজিয়ে ফরমাইলা, আমার আল্লার যুদি হুকুম অইযায়, তা অইলে আমি প্রস্তুত, আমার জান তুমি কবজ করো। যেমনে আজরাইলে কিলা আত দিবা, আল্লায় আজরাইলরে কইয়া দিছইন কিতা, খিয়াল করতরা নি? দা আমরা লাখাইন নি মনো করছো বুলে না, আমরারে আল্লায় কইছইন নমাজ পড়ো, রোজা রাখো, অতা।